안녕하세요. 소보입니다. 오늘은 저만의 애니메이션 캐릭터를 만들려고 합니다. 끝까지 시청해주세요. 자세를 취한 애를 만들어볼까? 그럼 그냥 애를 만들어볼까 하는데 아무래도 저는 이런 애가 더 좋지 않을까 싶은데 너무나 그단다. 요 정도 됐어요. 요 정도 하고 옆에 또 할 거라 가지고 하나 맞춰 놓은 다음에 브러쉬로 머리가 어딨지? 여기다. 이 머리로 이런 식으로 칠해야 되잖아요. 그래서 이 선을 지워줄 겁니다. 이 선을 지워야지 할 수가 있어요. 됐다. 그 다음에 다시 브러쉬로 가가지고 얘를 머리로 바꿔주세요. 아이고, 의자 당겨. 머리로 바꾼 다음에 어떤 머리 할 건지를 정한 다음에 저는 갈색, 평범한 갈색 느낌으로 가보도록 하겠습니다. 남자로 할지 여자로 할지 모르겠지만 일단 여자로 하고 한번 해볼게요. 자세가 좀 이렇게 돼 있어가지고 잡기는 좀 어려운 것 같아요. 어렵긴 하네요. 딱히 제가 뭐 이런 쪽에 잘하는 것도 아니고 좀 그래서 그냥 저만의 캐릭터를 만드는 거여가지고 다시 한번 그냥 앞머리 씨 한번 만들어 볼게요. 오랜만에 해가지고 이거 참 이렇게 해볼게요. 저는 이렇게 양쪽으로 묶은 머리가 좋더라고요. 곧 학원에 가야 돼서 빨리 작업을 하고 갑시다. 오늘 전 저만의 약속을 했습니다. 무슨 일이 있어도 촬영은 하고 가자. 갔다 오면 또 좀 그렇거든요. 곧 학원 가야 된다. 좀 머리 비율이 안 맞는데 그래도 일단은 계속 진행할게요. 갖다 와서 하면 되지 뭐. 페인트 토너로 이렇게 덮어줄 건데 왜 이거 간격이 나오지? 됐다. 이렇게 몸을 덮어준 다음에 여기 됐다. 이렇게 간격이 좀 있네요. 이 색으로 다시 덮어줄게요. 아이고. 망했어요. 약간 옆에 머리 있잖아요. 옆에 머리도 살짝 해줄게요. 이렇게
이렇게 해주면 생각보다 예쁘네요. 제가 얼굴 뭐냐? 아무튼 생각 좀. 눈은 안 그리고 제가 할 거거든요. 그래서 제가 하얀 검정 중에 어떤 걸 할지 상당히 고민이 됩니다. 어떤 걸 할지 고민이 되니까 그냥 검정색으로 할게요. 저 검정색 톤 많이 쓰고 다녀가지고. 아이고, 학원 가야 되는데 큰일이 났습니다. 이렇게 색칠을 해줬는데 뭔가 이상하다. 모르겠고 이제 드레스를 칠해주는 건데요. 약간 민트색 느낌 나게 한번 해주려고 합니다. 이게 배경이고요. 나중에 지어줄 겁니다. 그리고 그다음에 청바지니까 파란색으로 해야겠죠? 저 어차피 반바지 할 거라 가지고 왜 반바지 못하겠지? 이상해서 반바지는 역시 아닌 것 같군요. 이번에는 신발 구두를 신겨주는 게 맞나? 안 신겨줄래요. 그리고 이제 디지털 펜 하얀색으로 들어가서 겉에 테두리를 복구시켜줍니다. 망했다. 지금 급해갖고 아유 참. 죄어보단 어쩔 수 없어요. 여기만 지우도록 하고 진짜 망했어요. 뭐야 뭐하는 거야. 이렇게 하고 청바지 빨리 해야 돼요. 왜냐하면 저는 학원을 가야 되기 때문에. 저 그냥 지금 학원 가야 될 것 같아요. 늦었어요. 안 돼. 됐다. 진짜 정말 아이고.
이건? 아, 뭐야, 잘못 눌렀어. 이렇게 해서